มาเจ้า วันนี้เฮาจะมาต๋ำน้ำพริกข่าหอมๆ จะกิ๋นกับหยังก็บ่ฮู้เจ้า ต๋ำไว้ก่อน กึ๊ดอยากเจ้า อันดับแรก คั่วข่ากับพริกแห้งก่อนเจ้า ปกติแล้วจะใส่ข่าสดนะเจ้า แต่ด้วยความตี้ว่ามันเป๋นข่าขาว คล้ายๆ กับข่าอ่อน แต่แข็งอยู่นะเจ้า ก็เหมือนจะมีน้ำเยอะๆ เนาะ เฮาก็เลยเอาคั่วหื้อมันแห้งสักหน้อยนะเจ้า มันก็หอมไปแหมแบบ คั่วเสร็จเปิงใจ๋เฮาแล้ว ออกมาพักสักแป๊บๆ นึ่งเจ้า หื้อมันคายร้อนแป๊บนึ่ง จากนั้นเตรียมครกกับสากเจ้า ใส่ข่าตี้เฮาคั่วลงไปต๋ำก่อนนะเจ้า ต๋ามด้วยเกลือนิดหน่อย กำนี้ก็ต๋ำนะเจ้า ต๋ำเอาจ๋นแหลกปอใจ๋เฮาว่า ต๋ำข่าแหลกแล้วก็ใส่พริกแห้งคั่วของเฮาลงไปเจ้า ใส่พริกแห้งคั่วลงไปแล้วก็ต๋ำเลยเจ้า ต๋ำเสร็จเฮาก็จะปรุงรสด้วยผงมหัศจรรย์นะเจ้า กรมอนามัยอย่าเพิ่งเข้านะเจ้า จ้อนเดียวบ่ดาย หลังจากนั้นก็ต๋ำต่อเลยเจ้า ต๋ำเครื่องทุกอย่างหื้อเข้ากั๋น เครื่องปรุงบ่ต้องปรุงหยังหลายเจ้า มีแต่เกลือกับผงมหัศจรรย์เจ้า แล้วแต่เอาจับปากเฮาว่า ส่วนมากก็จะเน้นผงมหัศจรรย์น่ะเนาะ นัวดี น้ำพริกต๋ำเอง คั่วเองเนาะ เอาจับใจ๋เฮาว่า สีสันก็จะสวยงามหอมสอดๆ เลยเจ้า กำนี้ก็เตรียมตักใส่ถ้วยเลยเจ้า น้ำพริกข่าหอมๆ ของเฮา น้ำพริกข่าเนี่ยกิ๋นกับหยังก็ตึงลำเจ้า ของกิ๋นลำอยู่ตี้คนมัก คนไหนมักกิ๋นก็ตึงว่าลำนะเจ้าเนาะ ตัดริบบิ้นเป๋นตี้เรียบร้อย น้ำพริกข่าหอมๆ มากิ๋นตวยกั๋นนะเจ้า